이런 경우는 저희 쪽에서도 잡아내기는 쉽진 않아요. 근데 운이 좋게도 잡아냈습니다. 그린저 TG 차량이고, 네. 다 신경은 쓰이지만 제일 거슬리는 소리가 이제 뒤쪽 선반 쪽 요 날카로운 소리, 요거 띠디디딕 띠디디딕 뿌디디딕 이거. 근데 정말 많이 나긴 나네요. 제 작업이 완성이 다 됐고요. 뒷선반 쪽은 미세하게 났는데 주요 원인은 시트 뒤쪽에 프레임 쪽이었습니다. 차가 오래되고 노후가 되다 보니까 용적 같은 게 떨어진 것 같아요. 유격도 많이 발생하고, 그러므로 인해서 철판과 철판의 마찰음이라고 생각하시면 되고요. 이런 경우는 저희 쪽에서도 잡아내기는 쉽진 않아요. 근데 운이 좋게도 잡아냈습니다. 주행을 일단 앞으로 뒤로 4번만 딱 해보겠습니다. 앞으로 한번 가볼게요. 이렇게 흔들림이 있을 때, 뒤틀을 열 때 이때 소리가 많이 났었죠. 네, 아직까지 안 나고 한 번만 더 갈게요. 앞으로. 됐습니다. 뒤로. 됐습니다. 전혀 안 납니다. 조용하고 날카로운 그 소리는 다 작업해 드렸습니다. 네, 이상 카우디오 플러스였습니다. 감사합니다.